ދެން އަޅުގަނޑުމެން ރާއްޖެ ކުރިޔަށް ގެންދާ ވާހަކަ މި ދައްކަނީ. އެންމެ ފުރަތަމަ އަޅުގަނޑުމެން ތިބޭފުޅުންނަށް މިއަދު ގެނެސްދިން އިންޓަވިއުގަ ވެސް ދެއްކީ އިސް ރަށްވެހިންގެ ބައިވެރިވުމާ އެކީގަ ރާއްޖެ ކުރިޔަށް ގެންދާ ވާހަކަ. ދެން ރާއްޖެ ކުރިޔަށް ގެންދާ ވާހަކަ ދައްކާއިރު މިވަގުތު އަޅުގަނޑުމެންގެ ގައުމުގަ އެންމެ ގަދަޔަށް ދެކެވޭ އެއް ވާހަކައަކީ ވިލުންތެރި ރާއްޖެ ބިނާކުރުމުގެ ވާހަކަ. ވިލުންތެރި ރާއްޖެ 2045އަކީ ރާއްޖެއަކީ ފުރިހަމައަށް ތަރައްގީވެފައިވާ ގައުމަކަށް ހެދުމަށްޓަކާ ސަރުކާރުން މަގުޗާޓެއް އެކުލަވާލެއްވުމަށް ކުރައްވާ މަސައްކަތް. މި މަސައްކަތް ކުރައްވަނީ ރާއްޖޭގެ މީހުން ދިރިއުޅޭ އެކި ރަށްރަށުގަ ދިރިއުޅުއްވާ ރައްޔިތުންނާ ގުޅިގެން. އެހެން. ރާއްޖޭގެ ހަމަ ކޮންމެ ރައްޔިތަކަށް ވެސް މިކަމުގަ ބައިވެރި ވެގެން، މިކަމުގަ ވާހަކަ ދެއްކިގެން ހަމަ މި ހުރިހާ އެންމެންނާއެކު ކުރިޔަށް ގެންދާ ކަމެއް މިކަމަކީ. ދެން އަޅުމެން ހެނދުނު ހެނދުނާ ޕްރޮގްރާމްގަ ގަވާއިދުން ހަމަ ވިލުންތެރި ރާއްޖޭގެ ވާހަކަ ދައްކަމުން މި އަންނަނީ. ދެން އެކަމާ ގުޅޭ އެންމެ ފަހުގެ މައުލޫމާތު ތިބޭފުޅުންނަށް ގެނެސްދިނުމަށްޓަކާ މިވަގުތު ސްޓޫޑިއޯއަށް ވަޑައިގެން އެބަ އިންނެވި ނެކްސިއާ މޯލްޑިވްސްގެ ފަރާތުން ސްޓޭކްހޯލްޑަރ އެންގޭޖްމަންޓް ސްޕެޝަލިސްޓް މަރިޔަމް ވަހީދާ. މަރި. ޝުކުރިއްޔާ. އިތުރު ތައާރަފަކަށް ބޭނުމެއް ނުވާނެ. ޓީވީއާ ވަރަށް ރައްޓެހި މޫނެއް އަދިވެސް. ކިހިނެއްތޯ މަރި؟ އަލްޙަމްދުލިއްލާހި ވަރަށް ރަނގަޅު. ކިހިނެއްތޯ ތިބޭފުޅުން؟ ވަރަށް ރަނގަޅު. ކޮފީ ޑޭގަ ކޮފީ. އެހެން ދެއްތޯ؟ އެކަން އަޅުގަނޑުމެން އިސްލާހު ކޮށްލާނަން އިނގޭތޯ؟ އެހެންވެ މަރި ވިދާޅު ދެއްވަފާނަންތޯ ވިލުންތެރި ރާއްޖެއަކީ ފުރަތަމަ ކޮބާތޯ؟ ވިލުންތެރި ރާއްޖެ 2045 އެންމެންނަށް ފާގަތިކަން. ދެން އިނގިރޭސިން ވެސް މި އެބައޮވޭ، Resilient Maldives 2045, Prosperity for All. ދެން އެއީ އަސްލު ދިވެހިރާއްޖޭގެ ގައުމީ ތަރައްގީގެ ޕްލޭން ނުވަތަ ނެޝަނަލް ޑިވެލޮޕްމަންޓް ޕްލޭން ކުރީގަ ކިޔާ ގޮތަށް ނަމަ. މިހާރު މިއޮތީ މިއަށް އާ ނަމެއް ވެސް ދެވިފަ. ދެން ނެޝަނަލް ޑިވެލޮޕްމަންޓް ޕްލޭން ނުވަތަ ރެސިލިއެންޓް މޯލްޑިވްސް 2045 އަދި މީ ދިވެހިރާއްޖޭގެ 20 އަހަރަށް ދިވެހިރާއްޖޭގެ މި ގައުމު ތަރައްގީ ކުރުމަށްޓަކާ ކުރެވޭނެ ޕްލޭންއެއް. އެ ޕްލޭން އެކުލެވިގެން ދާނީ މިހާރު އަޅުގަނޑުމެންގެ ރާއްޖޭގަ މިހުރަ މައްސަލަތަކަށް ބަލާ ދިރާސާ ކުރުމަށްފަހު އަޅުގަނޑުމެން މި ރައްޔިތުންގެ ޚިޔާލު މި ނަގަނީ. ރައްޔިތުންގެ ޚިޔާލުގެ މައްޗަށް ބިނާވެގެން މި ޕްލޭން އެކުލެވިގެން ދާނީ. އޭގެ ތެރޭގަ ގައުމުގެ އިޤްތިޞާދީ، އިޖްތިމާޢީ އަދި އަޅުގަނޑުމެންނަކީ ކުޑަ ޖަޒީރާ ގައުމެއް. އެހެންވީމަ އަޅުގަނޑުމެންގެ ތިމާވެށީގެ މި ނާޒުކުކަމާ، ތިމާވެށީގެ ހިމާޔަތްކުރުމާ، މި ހުރިހާ ކަންކަމެއް އަޅުގަނޑުމެންގެ މި ޕްލޭންގަ ހިމެނިގެން ދާނެ. ދެން އެހެން ބުންޏަސް މީ ވަރަށް ދިގު ރާސްތާއަކަށް އަޅުގަނޑުމެން މި ޕްލޭން މި ބިނާ ކުރަނީ. އެހެންވީމަ މި މަސައްކަތް މި ފެށުނީ ވަރަށް މީގެ ހަމަ ދެތިން މަސް ކުރިން ފެށިގެން އެންމެ ފުރަތަމަ ހަމަ ޕްލޭންގެ އިންސެޕްޝަން ރިޕޯޓަށް ފަހު ދެން އަޅުގަނޑުމެން ހަމަ ދިވެހިރާއްޖޭގެ ނެކްސިއާ މޯލްޑިވްސްގެ ޓެކްނިކަލް ޓީމްގެ ފަރާތުން ދިވެހިރާއްޖޭގެ ހުރިހާ ސެކްޓަރތަކަށް، ހުރިހާ ވުޒާރާތަކަށް ވަކިވަކިން ހަމަ ކޮންސަލްޓޭޝަން މީޓިންގްސްތައް ބާއްވާ އެ ފޭސް ނިމި މިހާރު މިއޮތީ ވަރަށް އިންޓްރެސްޓިން ފޭސްއެއްގަ. އެއީ އަޅުގަނޑުމެން މި ބުނަނީ ވިލުންތެރި ރާއްޖެއަކީ ދިވެހިރާއްޖޭގެ ރައްޔިތުންގެ އަޑެއް، ރައްޔިތުންގެ ޚިޔާލު. އެހެންވީމަ ނެކްސިއާގެ ޓެކްނިކަލް ޓީމްތައް މިހާރު ވަނީ ދިވެހިރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ހަމަ ކުރިމަގު ސައްލާގެ ނަމުގަ ސައްލާއެއް ބާއްވާ ރައްޔިތުންގެ ޚިޔާލު ހޯދުމަށްޓަކާ ދަތުރުކުރަމުންދާ މަރުޙަލާ މީ. އެއީވެސް ހަމަ އަޅުގަނޑުމެންގެ ވަރަށް ބޮޑަށް ނެގޭ އަނެއް އެކި ޓީމްތައް ބަހާލައިގެން އެބޭފުޅުން ވެސް ހަމަ ތަމްރީން ކުރެވިގެން އެ ހިސާބަށް ގޮސް އެ ނަގާ ޑޭޓާއަކީ އެންމެ މުހިއްމު އެއް ޑޭޓާ. އެހެންވީމަ މި ފޭސްއަކީ ހަމަ އަތޮޅުތަކުގެ ރަށްތަކަށް ދަތުރުކޮށް، ކުރިމަގު ސައްލާ ބާއްވާ ރައްޔިތުން ޚިޔާލާ އަޑު ހޯދުމުގެ މަރުޙަލާ. މަރި ތި ވާހަކަ ފާހަގަ ކުރެއްވީމަ އަޅުގަނޑު ހިތަށް އަރަނީ މީ ރަނގަޅު ފުރުސަތެކޭ މި ސައްލާތަކުގެ ހަނދާން އާކޮށްލަދޭން. ދެން ވިލުންތެރި ރާއްޖެ 2045ގެ ކުރިމަގު ސައްލާތައް މި މިރޭ ހަމަޖެހިފަ އޮތީ މީމު އަތޮޅު ނާލާފުށީގަ، ނާލާފުށީ ސްކޫލް ހޯލްގަ 8 ގަޑި 15ގަ. ދެން ހަމަ މިއަދު ހެނދުނު 9 ޖަހާއިރު ގާފްތާލު މަޑަވެލީގަ ކައުންސިލް ހޯލްގަ. އާދެ، މިހާރު ކުރިއަށް ދާނެ. ދެން މާދަމާ ރޭ 8 ގަޑި 15ގަ ގާފްތާލު ތިނަދޫގެ އަދަބީ މަރުކަޒް އެއީ ދަރުބާރުގޭގަ ކުރިއަށް ދާނެ، އެރަށުގެ ދަރުބާރުގޭގަ. ދެން ހަމަ މާދަމާ ރޭ މީމު ކޮޅުފުށީގަ 8 ގަޑި 15ގަ ކައުންސިލް ޕްރީ ސްކޫލް ހޯލްގަ އެ ވިދާޅުވި ސައްލާތައް ހަމަ ކުރިއަށް ދާނެ. ދެން ކުރިމަގު ސައްލާއަކީ އަސްލު އަޅުގަނޑުމެން މި ރަށްރަށަށް ގޮއްސަ މި ބުނަނީ. ދެން އެޑްމިނިސްޓްރޭޓިވްލީ އަޅުގަނޑުމެން އެބަ ޖެހޭ ދެއްތޯ ކޮންމެސް މި އެއްގޮތަކަށް މީހުން ގެނައުމަށް ވެސް މަސައްކަތް. އަޅުގަނޑުމެން ފުރަތަމަ ހަމަ އެޓޯލް ކައުންސިލް، ރަށު ކައުންސިލްއާ ބައްދަލުކޮށް، އެބޭފުޅުންގެ އެހީއާ އެކީގަ މީހުންނަށް ގޮވާލުމުގެ މަސައްކަތް އަދި އެބޭފުޅުންގެ ޚިޔާލުތައް ވެސް އަޅުގަނޑުމެން ހަމަ މަޝްވަރާ ކުރާނެ. އެހެން ނަމަވެސް ހަމަ މި ކުރިމަގު ސައްލާ މިއޮތީ ހުރިހާ ބޭފުޅުންނަށް ހުޅުވިފަ. ގިނަ ބޭފުޅުން ވަޑައިގަތުމަކީ އެއީ އަސްލު ނެކްސިއާ މޯލްޑިވްސްގެ ފަރާތުން އެދޭ ކަމަކީ. އޭގެ ތެރޭގަ އަސާސީ ޚިދްމަތްތައް ދޭ ފަރާތްތައް ހަމަ ސަރުކާރުގެ އޮފީސް، އެތަނުގެ ހުންނަ ސަރުކާރުގެ މަސައްކަތްތައް ކުރައްވާ ބޭފުޅުން އޮފީސްތަކުގަ. އޭގެ އިތުރުން އެންޖީއޯސް، އަމިއްލަ މަސައްކަތްތައް ކުރާ، އަދި ފަންނީ ބޭފުޅުން އެ ރަށެއްގަ ދިރިއުޅޭ އިސް ރަށްވެހިން، އަދި ހަމަ ވަރަށް އިންކްލޫސިވްކޮށް ޚާއްޞަ އެހީއަށް ބޭނުންވާ ޖަމިއްޔާއެއް އޮތީ، އެ ޖަމިއްޔާ ނުވަތަ އެ ކުދިން، އެ ކުދިންގެ ޕޭރެންޓްސް، މި ހުރިހާ ގޮތަށް އަންހެނުންގެ އަޑު ވަރަށް މުހިއްމު ޕްލޭންއަށް. އެހެންވީމަ ހަމަ ހުރިހާ ބޭފުޅުން ވެސް ވަޑައިގެން އަޅުގަނޑުމެންގެ ޓީމް ދެން އެ ކުރިމަގު ސައްލާ ރޭވިފަ ވެސް އޮންނާނެ ވަރަށް އިންޓްރެސްޓިން ގޮތަކަށް. ހަމަ މިހެން ވާހަކަ ދެން އަނެއް ވީޑިއޯ އެއް ދައްކާލާނެ. އެހެން ނަމަވެސް ބޮޑަށް ހަމަ ރައްޔިތުންނާ އެތަނަށް އެ ކުރިމަގު ސައްލާގެ ބައިވެރިވާ ޕާޓިސިޕަންޓްސްއާ އެކީގަ ވަރަށް ފުރިހަމައަށް މަޝްވަރާ ކުރެވިގެން ގޮސް އަދި ވަރަށް ރަނގަޅު އެކްޓިވިޓީތަކެއް ހުންނާނެ ޚިޔާލު ފާޅުކުރަން. އެހެންވީމަ އެ ކުރިމަގު ސައްލާއަކީ އެ 2 ގަޑިއިރަކީ ވަރަށް އިންޓްރެސްޓިންކޮށް އަޅުގަނޑުމެންގެ ޓެކްނިކަލް ޓީމާ އެކީގަ ތިބެގެން އެބޭފުޅުންގެ ޚިޔާލުތައް ދީ، ދެން އެއްބައި ބޭފުޅުން ކުރާ ސުވާލަކީ ހަމަ އަޅުގަނޑުމެން ޚިޔާލު ދިނަސް އެ ޚިޔާލު ހިމެނޭނެހޭ. އިރާދަކުރެއްވިޔާ ހަމަ އެ ނަގާ ޚިޔާލުތަކަކީ ހަމަ ހުރިހާ ބޭފުޅުންގެ ކޮންމެ މީހެއްގެ ޚިޔާލާ އަޑަކީ ވެސް ވަރަށް މުހިންމު. އަޅުގަނޑުމެން ހަމަ އެ ވަރަށް ބޮޑަށް ބަލާ ދިރާސާކޮށް ހަމަ އަޅުގަނޑުމެންގެ މަސައްކަތުގަ ބޭނުން ކުރެވޭނެ އެއްޗެއް. ދެން ރައްޔިތުން ހަމަ ބައިވެރިވުމަށް ތިބޭފުޅުން ވެސް ހަމަ ތި ރިކުއެސްޓް ކުރައްވަނީ. ދެން މި ރިކުއެސްޓް ކުރައްވާއިރުގަ ރައްޔިތުންގެ ކޮންކަހަލަ ވިސްނުމެއްތޯ ހުންނަންވީ މި ސައްލާތަކުގަ ބައިވެރިވުމަށް ދާއިރުގަ؟ އަސްލު ވަރަށް ފްރީކޮށް ދެއްތޯ އަޅުގަނޑުމެން މި ޕްލޭން ކުރަނީ މިހާރު މީގެ 20 އަހަރު ފަހުން ތިބޭނެ ހަމަ ގައިމުވެސް އަޅުގަނޑުމެން. އެހެން ނަމަވެސް އަޅުގަނޑުމެން ދުރު ރާސްތާއަކަށް ޕްލޭން ކުރާއިރުގަ އަޅުގަނޑުމެން ދޫކޮށްލަން ޖެހޭނީ ވަރަށް ފުރިހަމަ ޕްލޭންއެއް. އޭގެ ތެރޭގަ އެންމެ މުހިއްމު ކަމަކީ ވިލުންތެރި ރާއްޖެއަކަށް ހެދުމަށްޓަކާ ފުރިހަމަ އިޤްތިޞާދެއް ހެދުން، ރަނގަޅު އިންވެސްޓްމަންޓްސްތައް ގެނެވޭނެ ގޮތްގޮތް ފަހިކުރުން، އަޅުގަނޑުމެންގެ މި ނާޒުކު ތިމާވެއްޓާ ދޭތެރޭ އަޅުގަނޑުމެން ވިސްނާން. ދެން އެގޮތުން އިޖްތިމާޢީ މިހާރު އަނެއް އެހާ ދުރަށް އަޅުގަނޑުމެން ޕްލޭނެއް ހަދާއިރުގަ ރައްޔިތުން ވެސް މި މައުލޫމާތު އެނގުން މުހިއްމު. އެހެން ނަމަވެސް ހަމަ ފްރީކޮށް އައިސް އެބޭފުޅުންގެ އެ ރަށެއްގަ ދިރިއުޅޭ ރައްޔިތުންނަށް އިނގޭނީ އެ ރަށަކަށް ބޭނުންވާ ކަންތައްތައް. އަޅުގަނޑުމެން މާލޭގަ އުޅޭ މީހުންނަށް އެނގޭނެ މާލެ. އެގޮތަށް އެ ރަށެއްގަ ދިރިއުޅޭ ބޭފުޅުން ދެން އެ ބޭފުޅުންގެ ފިހިން ކުރަހާލަން ވީދެއްތޯ ކުރިއަށް އޮތް ތަސައްވުރު. އެއީ ވަރަށް އަނެއްހެން ބަލާފިޔާ ވަރަށް ބިއުޓިފުލް ވެސް ކަމެއް އެބޭފުޅުންގެ ޚިޔާލު ހޯދައިގެން އަޅުގަނޑުމެން މިހާ ވައިޑްކޮށް މިގޮތަށް އަދި މި 20 އަހަރުގެ ދުރަށް ޕްލޭން ކުރެވިގެން މިފަދަ މަސައްކަތެއް ކުރީގަސް އެބައޮތް އަޅުގަނޑުމެންގެ ވިޝަން. އެހެން ނަމަވެސް މިހާ އަނެއް ބޮޑަށް ރައްޔިތުން ބައިވެރިކޮށްގެން މިގޮތަށް ޕްލޭނިން އެކުލަވާލާ ހަމަ އަޅުގަނޑު ދެންނެވިދާނެ ހަމަ މި ފުރަތަމަ ފަހަރޭ ކޮންމެ ރަށަކަށް ގޮސް ކޮންމެ ރަށެއްގެ ރައްޔިތުން ކާރީގަ މި އަހަނީ ތިބޭފުޅުން ތިބޭފުޅުންގެ ރަށާ ބެހޭ ގޮތުން ކިހިނެއް ހެއްޔޭ ތަސައްވުރު ކުރަނީ. ކިހިނެއް ދެން މިހާރު ހުރި ބައެއް މައްސަލަތައް ވެސް އެކަން ބޮޑަށް އެ ކުރިމަގު ސައްލާގަ އަޅުގަނޑުމެން ބޭނުންވަނީ ރައްޔިތުން މި އަނެއް ވިލުންތެރި ރާއްޖޭގެ މައުލޫމާތާ އެކީ އައިސް އެބޭފުޅުންގެ ޚިޔާލުތައް ކުރިއަށް 20 އަހަރު ކުރިއަށް އެބޭފުޅުންގެ ރަށުގަ އިޤްތިޞާދީ އިޖްތިމާޢީ ކަންކަން ރަނގަޅު ކުރުމަށް ހުރި ޚިޔާލުތައް ހިއްސާކުރުން. އެބޭފުޅުންގެ ފިހިތަކުން އެ ކުރައްސަވަނީ އެ މަންޒަރު. މިހާ ތަނަށް ކިހިނެއްތޯ ތަރުހީބު؟ ތަރުހީބު ހަމަ ގިނަ ރަށުގަ އަޅުގަނޑުމެން ފެށީ ސެޕްޓެމްބަރު 17ގަ ގުރައިދޫއިން ވަރަށް ކާރިން. ހަމަ ގުރައިދޫ ފުރަތަމަ ދަތުރުގަވެސް އަޅުގަނޑުމެންނަށް ފެނުން އެ އިންޓްރެސްޓާ އެ ދެއްވާ. އެހެން އަޅުގަނޑު ވަރަށް ބޮޑަށް ނެކްސިއާ މޯލްޑިވްސްގެ ފަރާތުން ހަމަ ރާއްޖޭގެ އަޅުމެންގެ ޓީމްތަކަށް އެ ދެއްވާ ސަޕޯޓަށް ޝުކުރު ދަންނަވަން. އެހެން ނަމަވެސް މިހާރަކީ އެ ހުރިހާ ބޭފުޅުން ވެސް ވަރަށް ބުރަކޮށް މަސައްކަތުގަ އުޅުއްވާނެ. އެހެން އަދި މިހާރަށްވުރެ ވެސް އިތުރަށް މި އަނެއް ޕްރޮޖެކްޓް ތެރޭގެ ބޭފުޅުންގެ ޚިޔާލު ގެނައުމަށް އެ ބޭފުޅުން ވެސް ގިނަ ބޭފުޅުން ހަމަ މި ކުރިމަގު ސައްލާއަށް ގެނައުމަކީ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ހަމަ މި ދެން ޕަބްލިކް ސަރވިސް މީޑިއާ އަދި އެހެން ޓެލެވިޒަންތަކާ އަދި އަނެއް އޮންލައިންކޮށް ވެސް އަޅުގަނޑުމެން މި ދަނީ ހަމަ ރައްޔިތުންނަށް ދެމުން. ދެން އަދި އެބަހުރި ހަމަ ސަރވޭ ވެސް އޮތީ ހުޅުވާލައިފަ ވެބްސައިޓްގަ. އެ ސަރވޭގަ ވެސް ހަމަ އެބޭފުޅުންގެ ޚިޔާލު ދެއްވޭނެ. އޭގެ އިތުރުން ހަމަ ރަށްރަށުގަ އަދި ހަދާނެ މިސާލަކަށް ކުރިމަގު ސައްލާގެ ތެރެއިން ފާހަގަ ކުރެވުނީ އިތުރަށް ފޯކަސް ޑިސްކަޝަންއެއްގަ މިސާލަކަށް އެންޖީއޯއަކީ އިށީންނަ ހަމަ އެ ބައިވެސް ކުރިއަށްދާނެ. އަދި މި މަރުހަލާ ނިމިގެން ދެން އޮތީ ރައުންޑް ޓޭބަލް ކޮންފަރެންސަސް. އޭގެ ތެރޭގަ ހަމަ މި އަޅުގަނޑުމެންގެ ތީމެޓިކް ދާއިރާތަކެއް، އިކޮނޮމިކް، ސޯޝަލް، އެހެން އެ ދާއިރާތަކާ އެކީގަ ވެސް ހަމަ ރައުންޑް ޓޭބަލްކޮށް އަދިވެސް އޮވޭ މަޝްވަރާތައް. އެއީ މި ވިލުންތެރި ރާއްޖެ ނުވަތަ ރެޒިލިއެންޓް މޯލްޑިވްސް ކަހަލަ ޕްރޮޖެކްޓެއް ހެދޭނީ ވަރަށް ބައިވަރު ކޮންސަލްޓޭޝަންއާ މަޝްވަރާއާ އެކީގަ. އެ ވަގުތު އެ ވަރަށް މުހިއްމު އެ ބޭފުޅުންގެ. އެހެން އަދި ހަމަ މި ހިސާބަކުން ނިމުނީކީ ނޫން. އެ ކުރީގަ އަޅުގަނޑުމެން ފޯން ސަރވޭ ވެސް ހެދި. ދެން މިހާރު މިއޮތީ ސަރވޭ ހަމަ ސްކޭން ކޮށްލަން ޖެހެނީ ވެބްސައިޓަށް ގޮސް. ހަމަ ތިބޭފުޅުން ވެސް ހަމަ އޭގަ ތިބޭފުޅުންގެ ޚިޔާލު ދެއްވޭނެ. އެހެންވީމަ ރާއްޖޭގެ ހަމަ ހުރިހާ ރައްޔިތުންނަށް އަޅުގަނޑު ހަމަ ދަންނަވާލަން މި ސަރވޭގަ ވެސް ހަމަ އެއްބައި ބޭފުޅުންނަށް އެ ތަނަށް ނާދެވިދާނެ. އެހެން ނަމަވެސް ސަރވޭގަ ބައިވެރިވެވޭނެ. ދެން އޭގެ އިތުރުން މި ދެންނެވި ފޯކަސް ޑިސްކަޝަންތައް އެ ރަށަކަށް ދިޔައިމަ މުހިއްމުހެން ފީލްވާ ނުވަތަ އިތުރަށް މަޝްވަރާ ކުރަން މި ޑީޓެއިލްކޮށް މަޝްވަރާއަކަށް ބޭނުންވެއްޖެ އެ ފުރުސަތު ވެސް އޮވޭ. ދެން އަޅުގަނޑު މި ދެންނެވި ރައުންޑް ޓޭބަލް ވެސް އޮވޭ. އެއީ އަދި އަޅުގަނޑުމެން މަހާސިންތާއަށް ދިޔުމުގެ ކުރިން ހުރިހާ މަސައްކަތް. ދެން އަޅުގަނޑު މި ހިތަށް އަރަނީ އަބަދުވެސް މި އަޑު އިވެނީ ހަމަ ދާށޭ ވިލުންތެރި ރާއްޖޭގަ ބައިވެރިވާށޭ ދާ އެތަނަށް ގޮސް ވާހަކަ ދައްކާށޭ. ދެން ހިތަށް އަރާފާނެ ހަމަ ރައްޔިތުންގެ މެދުގަ އުފެދިދާނެ ސުވާލެއް. ކޮންކަހަލަ ވާހަކައެއް ބާއޭ ދެއްކޭނީ؟ ކީކޭ ބާއޭ ބުނެވޭނީ؟ ކޮންކަހަލަ ހިޔާލުތަކެއް ބާއޭ ދެވޭނީ؟ އަޅުގަނޑުމެންގެ ޓީމް ވަރަށް ރަނގަޅަށް ގައިޑް ކޮށްދޭނެ. ފުރަތަމަވެސް އިންނާނެ ހަމަ އަޅުގަނޑުމެން ވިލުންތެރި ރާއްޖޭގެ ފަރާތުން ދައްކާނެ ވީޑިއޯއެއް. ދެން ހަމަ ވަރަށް ބޮޑަށް ބްރީފް ކޮށްދޭނެ މަސައްކަތްތަކުގަ ބައިވެރިވާން ގްރޫޕް ވޯކް ހަދަން ހަމަ މި ޗާޓްތަކާ އެކީގަ. އެހެންވީމަ ހަމަ އެބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ގައިޑެންސާ އެކީގަ ދާނެ. ދެން ބޮޑަށް ހަމަ ދެއްކޭނީ ހަމަ ފުދުންތެރި ރާއްޖެއަކަށް ވުމުގެ ދެބޭފުޅުންގެ، އެބޭފުޅުން ހަމަ ހުރިހާ ކަމަކާ ދޭތެރޭ 20 އަހަރު ފަހުން ދެކޭ ގޮތް އެބޭފުޅުންގެ ރަށަށް، އެބޭފުޅުންގެ ކުދިންނަށް އަދި ކުދިންގެ ކުދިންނަށް އެގޮތަށް ހަމަ ހުންނާނެ އިޖްތިމާޢީ، ތިމާވެށި ތަރައްގީ. އެގޮތަށް ތަރައްގީގެ އަބަދުވެސް މީހުންނާ ނުގުޅި އަންނާނެ އެއްޗެއް ނޫން. ޑިވެލޮޕްމަންޓްގެ އެންމެ ބޮޑު އެސްޕެކްޓަކީ ޕީޕަލް. އެގޮތަށް އެހެންވީމަ އެ ނަޒަރިއްޔާތުން ބަލާ ހަމަ އެ އަޅުގަނޑުމެންގެ އެ ޓީމުން ގައިޑް ކޮށްދޭނެ އެތަނަށް ގޮއްސަ އެބޭފުޅުންގެ ޚިޔާލުތައް ފާޅުކޮށް. ދެން ހަމަ ފްރީ އެ މިދެންނެވި މިސާލަކަށް ވަރަށް ފަންނީ ބޭފުޅުން ވެސް ތިއްބަވާނެ ދެއްތޯ އޭގެ ތެރޭ. އަޅުގަނޑުމެން މި ދައްކަނީ ވަރަށް ޓެކްނިކަލް ވާހަކަތަކެއް. ހަމަ އެ ފަންނީ ބޭފުޅުންގެ އަނެއް މީގެ 20 އަހަރު ފަހުން އަޅުގަނޑުމެންގެ ތެރޭގަ ތިބި ފަންނީ ޓެކްނިކަލް ބޭފުޅުން ވެސް މި ރާއްޖޭން އޮންނާނެ. ހަމަ އަޅުގަނޑުމެން އާންމުކޮށް މި މަސައްކަތެއް ގުޅޭ މީހެއްގެ ވެސް ވެދާނެ ވަރަށް ރަނގަޅު ޚިޔާލުތަކެއް. އެހެންވީމަ އެގޮތަށް ވިސްނާފަ މި ކުރިމަގު ސައްލާ ކިޔާފަ ހުރިހާ ބޭފުޅުންނަށް ފުރުސަތު މި ދެނީ. މާބޮޑަށް ކޮންޓްރޯލް ކުރެވިގެނެއް ނޫން އެ ސައްލާތައް ހިނގާނީ. އެހެން ވަރަށް އޯޕަން ވަރަށް އޯޕަން ޑިސްކަޝަން ގެންދަނީ. ޓައުން ހޯލް ސްޓައިލް. ޓައުން ހޯލް ސްޓައިލްއަށް ހަމަ. ދެން ގްރާސް ރޫޓްސް ނުވަތަ ހަމަ އާދައިގެ ރައްޔިތުންނާ ގުޅިގެން ހަމަ، ޔެސް، ހަމަ ކޮންމެ ރައްޔިތަކަށް ވެސް ވަކިން ކޮންމެހެން ވަކި ޖަމިއްޔާއަކަށް ބިލޯންގް ވާކަށް ނުޖެހޭ. ދެން ޖަމިއްޔާތަކުން ވެސް އެތަނަށް އައުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އެ ޖަމިއްޔާއަކުން އަނެއް ކަލެކްޓިވް ޚިޔާލުތަކެއް ވަރަށް ސްޓްރެޓެޖިކްކޮށް ވިސްނިފައި. މީ ވަރަށް، މީ ގައުމެއްގެ ނެޝަނަލް ޑިވެލޮޕްމަންޓް ޕްލޭންއަކީ އެ ގައުމެއްގެ ދުރު ރާސްތާ ސްޓްރެޓެޖިކް ވަރަށް މުހިއްމު ޕްލޭނެއް. އެހެންވީމަ އެގޮތަށް އެ ހުރިހާ ބައެއްގެ އަޑު ނެގިގެން ދިޔުން، ހުރިހާ ބައެއްގެ އަޑާ ޚިޔާލު މުހިއްމީ މި ޕްލޭނަށް މިވަގުތު. ދެން ވަރަށް އިސްތިރާޖީ ގޮތެއްގަ ކުރިއަށް ގެންދާ މަސައްކަތެއް މި. މިހާތަނަށް ތިބޭފުޅުން މި ސްޓެޓިސްޓިކްސް ވެސް ނުވަތަ ތަފާސް ހިސާބު ވެސް ވާނީ އެއްކުރައްވާފަ. އަޅުގަނޑުމެންނަށް ބައެއް ތަފާސް ހިސާބުތައް ހިއްސާ ކޮށްލެވިދާނެ؟ ތަފާސް ހިސާބު އަނެއްހެން އަޅުގަނޑުމެން ވަކިވަކިން ދެން ހަމަ ސެކްޓަ އަދި މިދަނީ މިހާރު މިސާ ކޮންސަލްޓޭޓިވް މީޓިން ވެސް އަޅުގަނޑުމެންނާ އެބޭފުޅުންނާ ބައްދަލުވެ ރާއްޖޭގެ ހުރި ތަފާސް ހިސާބުތައް އަޅުގަނޑުމެންގެ ޓެކްނިކަލް ޓީމުން ނަގާނެ، ކޯ ގްރޫޕެއް ވެސް އޮންނާނެ ހަމަ މީގެ ތިއްބަވާނެ އެކްސްޕަޓީސް ކޮންމެ ދާއިރާއެއްގެ ބޭފުޅުން ނަގާނެ. ދެން އަދި މިހާރު މިސާލަކަށް މިއަދު މިއޮތް އަނެއް ޓޫރިޒަމް ސިމްޕޯޒިއަމްގަ ވެސް އަޅުގަނޑުމެންގެ ވިލުންތެރި ރާއްޖޭގެ ޓީމް ހުށަހަޅާދޭނެ އެތަނުގައި. ދެން ބޮޑަށް ޓޫރިޒަމް ސެކްޓަރއަށް އެ އަންނަ. އޭގެ ކުރިން އަޅުގަނޑުމެން ވާނެ އެންޖީއޯ ފޯރަމްގަ ވެސް ބައިވެރިވެފަ. އަދި އެގޮތަށް ރާއްޖޭގަ ބާއްވާ ބޮޑެތި ކަންތައްތައް. އެހެން ސްޓެޓިސްޓިކްސް އެންމެ ފުރިހަމައަކަށް މަރި މިވަގުތަކު ނުއެއް ބުނާނެ. މި ދިރާސާއަކާ އެކީގަ އަދި މި ހުރިހާ ކަލެކްޓިވް ޑޭޓާއާ އެކީގަ ހިސާބަށް ދެވޭނެ. އެކަމް ރާއްޖޭގަ ހުރި ސްޓެޓިސްޓިކްސް ވެސް ހަމަ ނަގާ އެވެސް ހަމަ ދިރާސާ ކުރާނެ. މިހާތަނަށް މި ވިލުންތެރި ރާއްޖޭގެ ފަރާތުން ކިހާ ރަށަކަށް ދެވިއްޖެތޯ؟ އަޅުގަނޑު ހަމަ ބަލާލާނަން. އަޅުގަނޑަށް ހީވަނީ އަނެއް މިހާރު އަޅުގަނޑުމެން މި ނިންމާފަ މިހިރީ ވާވު، އައްޑޫ، ފުވައްމުލައް، އަލިފް ދާލް، ހާ އަލިފް، ޅަވިޔަނި. ދެން ހަމަ މީމު، ލާމު، ގާފް ދާލް ކަރަންޓްލީ ހަމަ އަނެއްކާ ދެން އަދި ކުރިއަށް އެބަ ބާ އަތޮޅަށް ދިޔުން. އޭގެ ތެރޭ އަޅުގަނޑުމެން ބަލާނެ އެންމެ އެކިއުރޭޓް ކޮށެއް ނޫން. މިހާރު އައިލެންޑްސް ކޮންސަލްޓެޑް ގާތްގަނޑަކަށް 44. ދެން ކޮމިއުނިޓީ ވޮއިސަސްގަ ވެސް އެބައުޅޭ 1724. އަދި އެވަރެޖް ދެން މީ ހަމަ ޓެންޓެޓިވްކޮށް ނަގާލަން. އަދި މި ކަވަރ ކުރެވުނީ ގާތްގަނޑަކަށް 23%. އަދި ހަމަ ވަރަށް މަސައްކަތް އޮތީ. އެހެން ނަމަވެސް އަޅުގަނޑުމެން ޓީމްތައް ވަރަށް އެކްޓިވްކޮށް ހަރަކާތްތެރިވަމުން އެދަނީ. އެއީ ވަރަށް ބޮޑު ނޫނަސް މި ރާއްޖެ ހުރިހާ ރަށް ކަވަރ ކުރުމަކީ ވަރަށް ބޮޑު ޕްރޮޖެކްޓް. އަނެއްކާ މީ ވަރަށް ބޮޑު ޓެކްނިކަލް މަސައްކަތެއްގެ ގޮތުގައި ގެންދަނީ. ދެން އަޅުގަނޑުމެންގެ ހަމަ ޓެކްނިކަލް ޓީމާ، ހަމަ ސަރުކާރުގެ ޓީމާ ހަމަ ގުޅިގެން އެ މަސައްކަތްތައް ކުރިއަށް ގެންދަނީ. އެކަމް ހަމަ ކުރިމަގު ސައްލާގަ ތިބޭނެ ހަމަ ނެކްސްޓް އިޔާގެ ޓެކްނިކަލް ޓީމް. ދެން މަރީއަކީ ސްޓޭކްހޯލްޑަރ އެންގޭޖްމަންޓް ސްޕެޝަލިސްޓް. އެހެންވީމަ އެކި މަސްލަހަތުވެރިންނާ ސީދާ ގުޅިގެން މަސައްކަތް ކުރާ ބޭފުޅެއްގެ ހައިސިއްޔަތުން. ދެން ތި ވިދާޅުވި 23% މިހާރު ކަވަރ ވެއްޖެ. ދެން ހަމަ ގާތްވެސް އެއީ ފަސްބައިކުޅަ އެއްބައި. ފަސްބައިކުޅަ އެއްބައި. މިހާތަނަށް ކޮބާތޯ މައިގަނޑު އޮބްޒަވޭޝަންތަކަކީ މަރީއަށް ފާހަގަކުރެވުނު؟ އަޅުގަނޑު މި އަދި މިހިރީ މިކޮޅުގަ އަދި އިރާދަކުރެއްވިޔާ އަޅުގަނޑު ވެސް އަދި ކޮންމެސް ދަތުރެއްގަ ބައިވެރިވާނަން އިންޝާﷲ. އެކަމް އަނެއް އެގޮތަށް މައިގަނޑު އޮބްޒަވޭޝަންތައް މިހާރު އަޅުގަނޑުމެން އެގޮތަށް ހާމަ ނުކުރަން. އެއީ އަޅުގަނޑުމެންނަށް ވަކި ކުދި ރަށްރަށަށް ނުވަތަ ބޮޑު ރަށްރަށަށް ކުރާ އެއްޗަކީ އެއެއް ނޫން މީގެ ކަލެކްޓިވް އަނެކެއްޗަކީ. އެހެން އެގޮތަކަށް އަޅުގަނޑު އިރާދަކުރެއްވިޔާ އެ ޓައިމް ވެސް އަދި އަންނާނެ. އަދި މީގަ އަޅުގަނޑު ދެންނެވިހެން ވަރަށް ބައިވަރު މަސައްކަތްތަކެއް. މި އަޅުގަނޑު ބަލަނީ އޮކްޓޯބަރު މަހު މި ބައި ނިމި، ރަށްރަށަށް ދަތުރު ކުރުން ނިމި، ދެން ރައުންޑް ޓޭބަލްތައް ފެށި، އަދި އޮތީ ގައުމީ މަހާސިންތާ. މަހާސިންތާގެ ވެސް ވަރަށް ބައިވަރު މައުލޫމާތު އެއްކުރެވިގެން ދާނެ. އެހެން އަދި އަޅުގަނޑުމެން ނެކްސްޓް އިޔާ މޯލްޑިވްސްގެ ފަރާތުން އެގޮތަށް ވަކިވަކިން އެހެންނެއް އަޅުގަނޑުމެން ނުދަންނަން. އެއީ މީ އެ ރިސާޗް ޕްރޮޖެކްޓް ނުވަތަ މިކަހަލަ އެޑްވާންސް ދުރަށް ވިސްނާ ޕްރޮޖެކްޓްތަކުގަ ހުންނާނީ ވެސް އެހެން ކަންނޭނގެ. އެހެން ނަމަވެސް އިރާދަކުރެއްވިޔާ މުޅި އެތި އެކުލެވިގެން އަންނައިރު ހަމަ މުޅި ރާއްޖެ މީގެ ދިރާސާތައް ހާމަވެގެން ދާނެ. ދެން ހަމަ ފާހަގަކުރައްވައިފި ވަރަށް ހަމަ ގިނަ ބަޔަކު މީގަ ބައިވެރިވާންށޭ ބޭނުންވަނީ ގިނަ މީހުންގެ. ދެން އެގޮތަށް ތިބޭފުޅުން ހަމަ އެހެން ދަންނަވާ ދެއްވަން. އެހެންވެ ތިބޭފުޅުންގެ ދެން ހަމަ މި ގިނަ ބަޔަކަށް މިކަންކަން ކުރިއަށް ގެންދިޔުމަށް ކޮންކަހަލަ ކަންތައްތަކެއްތޯ މިހާތަނަށް އައިސް ކުރިއަށް މި ގެންދަނީ؟ ހަމައެކަނި ވިލުންތެރި ރާއްޖެ މި ކަންކަން އެކަނިތޯއޭ، މި ޓައުން ހޯލް މި މީޓިންތައް އެކަނިތޯއޭ؟ އޭގެ އިތުރުން ހަމަ އަނެއް އަޅުގަނޑުމެންގެ މަސައްކަތުގަ ހަމަ ހުންނާނެ އިނގޭތޯ އަޅުގަނޑުމެންގެ ހަމަ މެއިން އޮފީހުގަ އިތުރު މިހާރު މި ހަފްތާ ތެރޭގަ ވެސް ހަމަ ސްޓޭކްހޯލްޑަރސްއާ އެކީގަ ވެސް ބައްދަލުވެއްޖެ. މިސާލަކަށް ސިޓީ ކައުންސިލް ނުވަތަ ދެން އަޅުގަނޑުމެންނަށް މަތީ އެގޮތަށް އަޅުގަނޑުމެންނަށް ލިބޭ ހަމަ ހުރިހާ ރާއްޖެ ކުރިން ބޮޑަށް ވުޒާރާތަކަށް އެކަން މިހާރު ހަމަ އަދި އެންޖީއޯސްތަކާ ވެސް ހަމަ އަޅުގަނޑުމެން ސިޔާސީ ޕާޓީތަކަށް ވެސް ހަމަ ހުޅުވާލާފަ އޮތީ މަޝްވަރާއެއް. އެހެންވީމާ އަނެއް އެ ހުރިހާ މަޝްވަރާތަކެއް ހަމަ އަދި މަސައްކަތުގެ ތެރެއިން ހިނގާނެ މީ ވަރަށް ބޮޑު މަޝްރޫއެއް. އެހެންނަމަވެސް އެންމެ މައިގަނޑު މި ފޭސްގަ، މިހާރު އެއް ފޭސް ނިމި ދެވަނަ ފޭސްއަށް ދަތުރުކުރާއިރު، މިވަގުތު އަޅުގަނޑުމެންނަށް އެންމެ މުހިއްމީ ކުރިމަގު ސައްލާގަ ބައިވެރިވުން. ކުރިމަގު ސައްލާއިން އަޅުގަނޑުމެންނަށް ލިބޭ މައުލޫމާތަކީ ވަރަށް އަޅުގަނޑުމެންގެ މި ޓީމުން ހަމަ ގައިމުވެސް ވަރަށް އިސްކަން ދޭނެ މައުލޫމާތެއް. ދެން ކުރިމަގު ސައްލާގެ ވާހަކަ ދައްކާ އިރު، ތި ފާހަގަކުރެއްވީ ވަރަށް ރަނގަޅު ތަރުހީބެއް ލިބެމުންނޭ ދަނީ. ދެން ކޮބާތޯ މި ކުރިމަގު ސައްލާގެ މިސާލަކަށް ބައިވެރިވާން ބައެއް ބޭފުޅުން ޖެހިލުން ވުމަކީ އެކަށީގެންވާ ކަމެއް. ދެން އަނެއް ބައި ބޭފުޅުން މިސާލަކަށް އެތަންތަނަށް ވަޑައިގަންނަވާފަ ދައްކާނެ ވާހަކައެއް ނޭނގިފަ ތިއްބާނެ. ކޮބާތޯ މި ތައްޔާރުވުމުގެ ގޮތުން އެއްވެސް ކަމެއް ފަރުދީ ފެންވަރެއްގަ ކުރެވިދާނެތޯ؟ ފަރުދީ ފެންވަރެއްގަ މިހާރު އަޅުމެންގެ ވެބްސައިޓްގެ ހެރި ދެއްތޯ މައުލޫމާތު. ދެން ތިބޭފުޅުން މިސާލަކަށް އަޅުގަނޑުމެން މި ހަމަ އެޕްރޯޗް ކުރަނީ ވީހާވެސް ގިނަ އޮންލައިންސް، ވީހާވެސް ގިނަ މީޑިއާއާ ގުޅިގެން. ހާއްސަ މީޑިއާ ޕާޓްނަރެއް ނެތް. އެހެން ނަމަވެސް ގުޅިގެން ހަމަ ރައްޔިތުންނަށް މި މައުލޫމާތު ދެވޭތޯ. ދެން އަޅުމެން ބޮޑަށް ހަމަ ރަށްރަށަށް ރީޗް ވެވޭނެ ގޮތް. ދެން ވެބްސައިޓް މިއޮތީ ނެކްސިއާ މޯލްޑިވްސްގެ އަދި ހަމަ ނެޝަނަލް މި ވިލުންތެރި ރާއްޖޭގެ ވެސް. އެހެންވީމަ އެ ދެ ވެބްސައިޓުން ވެސް ފެންނަ ހުންނަ. ދެން އަޅުގަނޑު ދެންނެވި މިއޮތީ ހަމަ ސަރވޭ ވެސް ސްކޭން ކޮށްލެވޭ. ސްކޭން ކޮށްލާފަ މީގަ ކޮންމެހެން ހުރިހާ ބޭފުޅުން އެތަނަށް ތި ވިދާޅުވިހެން ހުރެދާނެ ވާހަކަ ދައްކަން. ހަމަ އެ ސަރވޭގަ ވެސް ލިޔެލެވޭނެ ދެއްތޯ ވަރަށް ފުރިހަމަ. އެއްބައި ފަހަރަށް ލިޔާ އެއްޗިއްސަކީ ވަރަށް ކޮލިޓީ އެއްޗެއް. އެގޮތަށް ބައިވަރު ގޮތްގޮތް ދެން ކުރިން އަޅުގަނޑުމެން ފޯން ސަރވޭ ވެސް ހެދިން. އެ މާ އެންމެ އެޑްވާންސް ކުރެ ނުހެން ނަމަވެސް އެވެސް ވަރަށް މުހިއްމު ކަމެއް ގޮތުގަ ދެކިގެން އަޅުގަނޑުމެން ހަމަ ވަކިން ފުރަތަމަ ހަމަ ފޯން ސަރވޭ ވެސް ކުރިއަށް ގެންދިޔަ. އެވެސް ކަހަލަ އުމުރު ފުރާއެއް ވެސް ކަނޑައަޅައިގެން ނޫން ދެއްތޯ ތިބޭފުޅުން އުމުރު ފުރާއެއް ނީންނާނެ. ދެން އެންމެ އަނެއް ހަގު ކުދިން އަނެއް އެހެން ނުއެއް ފެނޭ އަނެއް ސައްލާ. އެއީ އަޅުގަނޑުމެން އޭގެ ގޮތަކަށް ނުހެން ނަމަވެސް މި އިންވައިޓް ކޮށްލަން ވަކި ހާއްސަ އުމުރު ފުރާއެއް އަޅުގަނޑުމެން ކަނޑައަޅާފަ ނީންނާނެ. ދެން މިހާ މުހިއްމު ގައުމީ ބޮޑު މަޝްރޫއެއް ތިބޭފުޅުން ތި ކުރިއަށް ގެންދަވަނީ. ހަމަ ޔަގީނުން ވެސް ތިބޭފުޅުން ވެސް ވަރަށް ބުރަ މަސައްކަތެއް ތި ކުރައްވަނީ. ދެން އަޅުގަނޑު ހަމަ އުފެދޭ ސުވާލެއް މި ހިތުގަ، ތިބޭފުޅުންނަށް ކޮބާތޯ އެންމެ ބޮޑު ގޮންޖެހުމަކީ މި މަސައްކަތް ކުރިއަށް ގެންދަވާއިރު؟ އަނެއް ކޮންމެ މަޝްރޫއެއްގަ ވެސް ހުންނާނެ ދެއްތޯ ގޮންޖެހުންތައް. އެހެން ނަމަވެސް އަޅުގަނޑުމެން އެ ގޮންޖެހުންތައް ހުރަސްކޮށް މި ޖެހެނީ ކާމިޔާބީ ހާސިލް ކުރަން. ދެން އަޅުގަނޑުމެންނަށް މި އަނެއް ދަތުރަކީ ވަރަށް ލޮޖިސްޓިކްސް އެއްޗެއް. އޭގަވެސް ދިމާވާނެ ކުދި ކުދި ކަންތައް. އެކަމް އެންމެ ބޮޑަށް ހަމަ މި އަނެކެއްޗަކީ އަޅުގަނޑުމެން ރަށްރަށަށް ގޮސް މި ކުރިމަގު ސައްލާއެއް ގޮވާލީމަ އަންނަ މީހުން ގިނަވީމަ އެއީ އަޅުގަނޑުމެންގެ ޓީމަށް ލިބޭ ވަރަށް ބޮޑު، އޭގެ ވަރަށް ބޮޑު ތަރްހީބެއް ދެއްތޯ. އަނެއްހެން މާ ބޮޑެތި ގޮންޖެހުންތަކެއް މުޅި މަޝްރޫއުގެ ނެތް އަދި ހަމަ ވަރަށް ސްމޫތްކޮށް މިދަނީ. އެހެންނަމަވެސް ކޮންމެ މަޝްރޫއެއްގެސް ހުންނާނެ ދެން ކުދި ކުދި ކަންތައްތައް އެޑްޖަސްޓް ކޮށްލަންޖެހޭ. އަނެއް އަޅުގަނޑުމެންގެ ޕްލޭންއާ އެއްގޮތަށް ވަރަށް އެންމެ ބޮޑު ގޮންޖެހުމަކީ އަޅުގަނޑު ދަންނަވާލާނަން މި ވަރަށް ކުޑަ މުއްދަތެއް މިއޮތީ ޑެޑްލައިނަށް ލިބިފަ. އެހެންވީމަ އެ ޑެޑްލައިނަށް ރީޗް ވުމަށް ކުރާ މަސައްކަތްތައް އެއީ އެންމެ ބޮޑު ގޮންޖެހުން. އެއީ ވަރަށް 4 ވަރަކަށް މަސް މި ނޭޝަނަލް ޑިވެލޮޕްމަންޓް ޕްލޭން އެކުލަވާލުމަށް އެއީ އެހާ ފަސޭހަ ކަމެއް ނޫން. އެހެން ނަމަވެސް އެ ލިބިފަ އެ ނެކްސިއާ މޯލްޑިވްސްއަކީ މި ޕްރޮޖެކްޓްގެ ޓެކްނިކަލް ޕާޓްނަރ، އެސް ޔޫ ނޯ. އެހެންވީމަ އެ ޕްރޮޖެކްޓްގަ ލިބިފައި މާނެ މުހުލަތު ނުވަތަ މުއްދަތު ތެރޭގަ އަޅުގަނޑުމެން ޖެހޭނެ އެ ނިންމާފަ ޑެލިވަރ ކުރަން. So that is, I think, most challenging. ކުޑަ ދުވަސްކޮޅެއްގެ ތެރޭގަ ހަމަ ވަރަށް ބޮޑު ކަމެއް ކުރަން މި ޖެހެނީ. ދެން ފާހަގަކޮށްލަން ބޭނުންވާ އިތުރު ކަމެއް އެބަތޯ ނިންމާލުމުގެ ކުރިން؟ އަޅުގަނޑު އެންމެ ފުރަތަމަ ޝުކުރު ދަންނަވަން ދިވެހިރާއްޖޭގެ ރައްޔިތުންނަށް މި ގައުމީ ތަރައްގީ ޕްލޭން ނުވަތަ ވިލުންތެރި ރާއްޖެ 2045އަށް ތި ދެއްވާ ސަޕޯޓާ އަދި އެއްބައިބޭފުޅުން ހަމަ ވަޑައިގެން ވަރަށް އިންޓްރެސްޓިން ޚިޔާލުތައް ފާޅުކޮށް މި ކުރިމަގު ސައްލާގަ ބައިވެރިވާ. ދެން އަދި މުޅި މި މަޝްރޫއަށްވެސް ދިވެހިރާއްޖޭގެ ހުރިހާ ހަމަ ވުޒާރާތަކުންނާ އެންމެން ދެއްވާ ސަޕޯޓް، ހާއްސަކޮށް މީޑިއާއިން ވެސް މިހާރު އެބަ ވަރަށް ބޮޑަށް ހަމަ އަޅުގަނޑަށްވުރެ ކުރިން ތިބޭފުޅުން ވެސް އެބަ ރަށްތައް ކިޔާލަ. އެ މީޑިއާގެ ވަރަށް ބޮޑު ރޯލެއް ވެސް އޮވޭ. މީޑިއާތަކަށް ވެސް ދަންނަވާލަން ހަމަ އަޅުގަނޑުމެންގެ މި ޕްރޮޖެކްޓް ފޮލޯ އަޕްއެއް ގޮތަށް ގެންގޮސްދޭށޭ މި ޕްރޮޖެކްޓް ނިމެންދެން. އެއީ އަޅުގަނޑުގެ ދެން ހަމަ ރައްޔިތުންނަށް ޝުކުރު ދަންނަވާ ކުރިއަށް މިއޮތް ރަށްރަށުން އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެންގެ ޓީމްތަކާ ހަމަ ބައްދަލު ކުރާށޭ. އަޅުގަނޑުމެން ވެސް މިތިބީ ހަމަ މީޑިއާގެ ހައިސިއްޔަތުން ހަމަ ތިބޭފުޅުންނަށް އެއްބާރުލުން މި ގައުމީ ކަމެއް އިނގޭތޯ، އެހެންވީމަ ހަމަ އޭގަ ބައިވެރި. ޝުކުރިއްޔާ އިނގޭތޯ ދެއްވި ވަގުތުކޮޅަށް. ހަމަ އުއްމީދު ކުރަން ތިބޭފުޅުން ތި ކުރިއަށް ގެންދަވާ ހަމަ ކަންކަމުގަ ހަމަ ކުރިއެރުން ލިބޭނެ.